다니던 회사에서 권고사직 당하고全く金がね 돈은 다 떨어져 친구들에게 얻어먹는 신세인 쿠사노. でも大学ってもんが最悪の詐欺なんだよ。だって4年間通うのに学費と生活費合わせて年間1000万以上するんだぜ。 현재 그에게 남은 건 학자금 대출뿐입니다. 美咲こいつ超ウケるぞ。なんで？そんなに金ねえんなら直近で割のいいバイトあるよやる今日 2,3 時間で30万ぐらいかな 얼핏 들어도 수상한 알바. いや遠慮しとくわ。んだよ仕切ってんのかよそんなんだから彼女できねえんだよ 쿠사노와 미사키는 소꿉 친구입니다. 이때 집에서 걸려온 전화. 아버지가 쓰러졌습니다. つまり眼球にできたがんです 아버지의 희귀암은 그나마 회복 가능성 있는 치료에는 보험 적용이 안 된다고 합니다. っていうか俺たち税金払ってんのになんで保険効かないんですか？ 쿠사노는 지금 이 상황을 도저히 이해할 수 없습니다. 집에는 학자금 대출 상환 독촉장이 와 있습니다. 俺だってもうガキじゃねえからなんとかするよ。 이곳저곳 닥치는 대로 면접을 보지만 취직이란 게 그렇게 마음처럼 쉬운 일은 아니었습니다. 親友だろ助け合わねえと 결국 그는 친구가 소개해주는 수상한 알바를 하기로 마음먹는데요. コンビニが3軒で出張所2軒この辺は ATM の穴場でや人通りも少ねえし行けてんだおいお前も塗れこれ塗っとくと金下ろすとき指紋がつかんでそう売り込め詐欺今気づいたのかよふざけんな待って今出たらやばいってここで逃げたら山田さんに殺されんぞあの人は本当にやるやべえからマジで実け聞けいいか俺たちはただ指示に従って金を下ろすだけそれだけだ俺たち出し子の取り分は下ろした金の 10%200 万なら20万1000万なら100万だしこいて就職したところで若いってだけで月収10万ちょっとでこき使われんだぞ 어쩔 수 없이 범죄란 걸 알면서도 타인의 카드로 돈을 뽑는 쿠사노. 그런데 친구 쇼타로에게 문제가 생겼습니다. 가까스로 친구를 구해줬긴 했는데 出し子の件は分かったけどそいつ面白そうだなてめえの連れな金持って逃げやがったぞ 친구가 배신했습니다. おめえの親父入院中なんだってな一緒に釣ってやろうか家族だけはやめてください。何でもします。何でもしますから。何でもしますいただきました何でもしてもらうぞこの騒ぎ聞いておめえに興味持ったやつがいいんだよ何のお仕事でしょうかわかりませんそいつも振り込め詐欺だしかも出し子じゃねえ年寄りを電話で騙すモノホンの現場だ逃げたら殺す 이렇게 폭력단의 소개로 어떤 장소에 도착합니다. 10秒遅刻だこれおい、明日も遅刻したら骨一本くれ持ってくから。俺はここの店長の毒川だ。これから10日間の研修でお前ら地獄見してやる。母さん分かってんの？2000万だよ2000万電話越しでも息子の声かどうかぐらい3件目ですね
도착한 곳은 부동산 영업을 하는 곳처럼 보였지만 쿠사노는 이곳의 진짜 목적을 알고 있었지요. 그를 제외한 다른 사람들은 이곳이 그저 영업을 하는 곳이라 생각합니다. 客から住所を聞き出して資料を送りつけんのがこの研修のゴールだ。成功するまで100万回でもかけろ。一件に5分かけたとしても3時間に36件だぞ。いろいろとやばいよな。どうしてここへ？ああ、雑誌の募集広告見て。営業部門月給30万確実、交通費支給。いやきついな予想できたけどここまでとはな。 실제로 우리나라도 당비 마켓처럼 공공연한 플랫폼에서 수상하게 좋은 조건으로 범죄 인력을 모집하기도 합니다. 하지만 보통 사람들은 이런 게 범죄자 구인이라는 것을 알지 못하지요. 研修初日この日だけで5人が辞めた。いや本当に翔太郎のことは何もないです。翔太郎のことなんか分かったら速攻教えろ。 쿠사노는 여전히 도망간 친구를 찾는 야마다에게 시달리고 있는 중입니다. おう美咲来てたんだよ。おっす。決まったよ。嘘。何系？営業系、東証マンションとかそういう。 부모님과 친구를 안심시키기 위해 일단 말은 했지만 어디에 취직했는지 정확히는 말할 수 없었습니다. 다음 날도 연수는 이어지고 てめえは覇気がねえんだよ覇気が。これってスクリプト通りに話さなきゃいけないんですか？俺前の会社で営業やってたんです。だからこんな紙くれ無視した方が。分かった。相手と話が続くなら適当にアレンジしてもいい。すいません。最後にお客さんに送る資料ってどんなですかね。安心しろ。資料もマンションも初めからそんなもん存在しねえ。今言った通りお前らがやってんのは空営業ってやつだ。だがなここクリアした先にある本当の現場すげえぞ。上合がついて稼げるやつなら月1000万はかで。 도쿠가와 팀장의 말이 진짜라면 아버지의 치료비를 벌 수 있을지도 모릅니다. 혹독한 연수 과정에 매일매일 관두는 사람들은 늘어났지만 쿠사노는 근성으로 버텨냅니다. 3丁目の2の18。はい、ご検討のほど何卒よろしくお願いいたします。はい、失礼いたします。はい、取れました。よっしゃー！佐野よくやったー！おい！ 最後まで行ったら1万円の報奨金だ。 처음으로 상대방의 주소를 알아낸 쿠사노. 1만엔의 인센티브는 덤입니다. 하지만 아무리 칭찬을 받아도 이 일의 끝은 사기라는 게 마음에 걸리는 쿠사노. 드디어 찾아온 연수 마지막 날. 끝까지 남은 건 쿠사노를 포함해 5명. お前ら本当にご苦労だったな。最終日はみんなでドライブだ。お前らの中でゴルフやるやついるか？あ、そうだな。 팀장님이 이들을 데려온 곳은 노인 전용 리조트. 골프란 건 제대로 구경도 못 해본 이들. 이 골프장이 생긴 건 1988년 버블 시대가 한창이었을 때입니다. 1년 회원권이 3천만 엔인 이곳은 버블 시대 때 돈을 많이 번 세대들이 주로 이용하는 곳이었습니다. 행복해 보이는 노인들. 반면 じっくり見とけ。よーく観察するんだ。てめえや、あいつら平均何歳ぐらいだと思う40代とか50代っすか。？9割お前らと変わらねえ。20代から30代ってとこだ。貧乏にまみれまくったせいで受け込んじまってよ。 실패를 거듭한 일본의 젊은 세대는 병들고 달아갔습니다. 실제로 여기 모인 5명도 취직난, 창업 실패, 일방적인 권고 사직 등으로 이곳까지 오게 된 것이었죠. 挨拶しろ！座れ。楽にしろよ。 송금 사기단의 리더 칸베라는 남자. 이 남자는 일본 내 노인들은 암적인 존재라고 단도직입적으로 말합니다. 마케팅이라는 합법적인 사기가 만연하는 지금 어차피 돈이 많은 노인들에게 일부 훔치는 것은 괜찮다는 궤변. 60세 이상 노인들의 평균 예금액 2천만 엔. 그리고 매달 나라에서 받는 연금 18만 엔. 젊은이들은 꿈도 못 꾸는 금액들입니다. 死んだ時残す金は不動産なんかも込みでなんと平均3000万。年寄りどもはなんでこの大金を使われんだ。
どうして若くて苦労してるお前らに分け与えようとしないんだ。こいつらのせいで我が国日本は病気なんだよ、病気。奴らは世の中で最も金持ちであり最もケチな人種だ。そう人種が違い、生き物としての種族が違い。こんな奴らから200万奪うことに俺は1ミリも罪悪感を感じない。 오히려 이 일에 긍지를 가지고 있다고 말하는 칸베. やるかどうか決めるのはお前ら自身だ。強制はしない。だがこれだけは言わせてくれ。ここにしがみつけばもう生きていくことの不安とか報われない思いとか悔しい思いなんかすることもね。 결국 5명은 본격적으로 송금 사기를 시작합니다. もしもし佐藤でございますが。もしもし、ひとしだけど。どうしよう。どうしよう。ひとしちゃん 아들 역할. 俺会社の同僚で高山っつうんだけど、息子さん偉いことしてくれたな。 화내는 사람 역할. 私高山さんの弁護士で杉村と申します。 그리고 중재하는 사람 역할. 이렇게 3인 1조로 이루어지는 사기. 最初はこんな調子で失敗続きだった。それでもプレイヤーへの支払いはしっかりしていた。基本給は月50万、交通費は日払い、成功報酬は歩合でテンパー。つまり200万の案件を当てたら20万が手に入る。神戸が言っていた年収5000万って話も嘘じゃない気がしてくる。金はどんどん入ってきたが銀行に預けるのは禁止。国税や警察に目をつけられる恐れがあるからだ。まあ俺はそれで問題なし。父親の治療費にすごく金がかかったから。特製ガトーショコラ。 취직을 축하해주는 소꿉친구 미사키. 誠、本当によかったね。いや正直最初お前らを見た時はこんなに早くプロのプレイヤーになれるなんて思ってなかった。まあなんつうか俺の真心からの感謝の気持ちだ。思う存分楽しんでくれ。 5명의 활약을 축하하는 자리에서 뜻밖의 인물을 만납니다. 바로 도망친 친구 효타로의 여자친구. お前どうしてここに。いや、誠くんこそこれ何の会社？それより翔太郎、あなたなんか連絡あった？ 효타로는 오사카에서 바람을 피면서 숨어 있다고 합니다. あいつ最悪。殺す。 鍵とか入れて。大丈夫。はい。 친구 사이의 선을 넘을 뻔한 순간. Good morning! 山田さん？なんでここにいるんですか？ちょっと話があってよ。待たしてもらった。あいつから連絡は？何も知らないそうです。じゃあ奴がパクった金立て替えてもらうか。山田さん。しょうがねえだろ。翔太郎が悪い。それとも代わりにおめえが穴埋めするか。お前今めっちゃ稼いでんだろ。こんなことしてられんのはそもそも誰のおかげだよ。あ来いって。待ってください。何？なんとかするって。ほんじゃ細かいことはまた相談しような。何なの？ねえ、誠くんってあんた何やってんの？今日のことは絶対誰にも言うな。特に美咲には。失礼します。おお、神戸、お前最近かなり上がってんじゃねえか。 사기단 리더 칸베에게 돈을 대주고 있는 것은 야쿠자입니다. 송금 사기가 돈이 된다는 걸 알아챈 야쿠자는 칸베에게 규모를 늘리라고 강요합니다. じゃあ半年以内にあと6つぐらい増やせねえか。6つ今回してる店舗に加えてですか。あと6つぐらい増やせないか。できます。そうか。 현재 불법으로 취득한 개인정보와 대량의 대포폰 수급은 야쿠자의 몫입니다. 1万名ほど大量の飛ばし携帯が手に入るそうだ。
사업을 계속 이어나가려면 그들의 제안을 받아들일 수밖에 없습니다. あの5人で店長を任せられるやつはあの5人の中だとやっぱり俺が店長？ 이리하여 쿠사노는 강제 승진을 하게 됩니다. 그리고 아직 사기에 한 번도 쓰인 적 없는 새로운 개인정보 목록을 받게 됩니다. 통신사나 쇼핑 플랫폼에서 털린 개인정보가 바로 이런 범죄자들에게 유통되는 것이지요. 全部で400件ある。1ヶ月の売り上げ最低1億2000万がノルマだ。いいな。 1億2000万って 오히려 부담감만 늘어난 팀장이라는 직책. 직원끼리 따로 만나는 것은 금지이지만 처음부터 친하게 지냈던 세이미야가 술 한잔 같이 하자고 합니다. 昇進おめでとやめろって神戸さんみたいになれっかな。 쿠사노는 칸베의 기대를 받고 있다고 스스로 생각합니다. う。いいじゃん。いけるいける。草野ならいけるって。てかさ、番号交換しよう。緊急用だって助け合わねえとさ。いや俺店長だからそこはしっかりしないと。いやいやいいから。なんかあったら俺全力で力になるから。お、ありがとう。おいお前店長になったんだって？ええ、それが何か。やったな。また身入りが増えるじゃねえかよ。 끊임없이 돈을 요구하는 야마다. そのことなんですけど、一度神戸さんか徳川さんに相談してもいいですか。和田さんは俺を紹介してくれた人だし、一言言っておかねえとなって。いい度胸で。じゃあ俺やることあるんで。おいこら、俺切ってんじゃねえよお前こら。 직책이 높아지면서 깡도 세졌습니다. 이왕 시작한 거 본격적으로 제대로 사기를 치기 시작하는 쿠사노 일당들. 何これ？スクリプト？そう自分で書いてみた。 그는 자기가 큰 회사에서 겪었던 경험을 바탕으로 새로운 대본까지 작성하며 사기 행위에 진심으로 뛰어듭니다. 그에겐 달성해야 하는 한 달 매출액이 있었지요. 오랜만에 엄마 심부름으로 미사키네 집에 들린 쿠사노. ちょっと上がってく？はいどうぞ。ありがとうございます。続いてのニュースです。あらやだ。400万円を騙し取ったとして20代の男が警視庁に逮捕されました。通称受け子とみられ、弁護士を装ってひどいね。最低。お年寄りいじめって何考えてんの？東京都内の70代の 보이스피싱 송금 사기는 이렇게 진행됩니다. 先ほどお電話した弁護士事務所の者です。孫は大丈夫なんですか？よろしくどうかよろしくお願いいたします。 최말단이 피해자로부터 돈을 수금하고 정해진 장소에 가져다 놓습니다. 그러면 두 번째 수금책이 돈을 운반합니다. 경우에 따라선 세 번째 수금책도 있는데요. 이때 뜻밖의 괴한들에게 습격당하는 수금책. 昨日叩きがあった。集金屋が襲われて意識不明の重体だそうだ。まだ捕まってねえがほぼ 100% 身内絡みだろうな。詐欺の金は失敗したらゼロだった金だ。だからさっさと諦める。俺たちはヤクザじゃねえ、ビジネスマンだ。まあもちろん裏切り者は許さねえがよ。なんかさ、今後のやり方考えててスクリプトを新しくするだけじゃダメだなって思って。じゃあうちの近くにファミレスがあるから30分後にミーティングで。4丁目の交差点ってここからどう行けばいいんですか？え、何？どうしよう。쿠사노를 납치한 건 다름 아닌 야마다 일당들. 何なんですか。こんなことして。神戸に言いつけるか。お前んとこに叩きをかける。まあ正確に言えや神戸を襲う。 대담하게도 야마다는 칸베를 털어먹겠다는 계획을 가지고 있습니다. 최근 수금책 습격도 야마다의 짓이었던 것. あんた絶対しくじる。俺にはわかる。訳を聞かせてくれよな。あんたと神戸さんじゃ格が違え。なんだそりゃ。
そりゃ痛えよ下手すりゃ死ぬよ山田さんのお宅ですか？あちげえ見りゃわかんだろあれ違います？なんだあいつ言っちゃいましたね。見てこいよはいはいすいません、山田さんのお宅ですか？やめろってダメだよごめんって言ってんじゃん舞台を倒すか何なんだよカロスてめえ見てこいおいてめえ何呼んでんだよやっぱり山田さんですよね。山田ですカンベリアちゃんと詫び入れるからおい生命にいる言っとけ。お前がさらわれるとこ見てて速攻連絡よこしてきた。 다행히 납치 현장을 목격한 세이미야가 빠르게 도쿠가와에게 알렸고 다행히 너무 늦지 않게 해결사를 호출한 것. 修羅場踏んで一線越えたな。この家業命かかってんだ。お前はもう普通には戻れねえ。だったらなりふり構わず稼がねえとな。 이날 이후 쿠사노의 각오는 남달라집니다. 칸베에게 받은 명분은 확실히 효과가 있었지만 슬슬 다 떨어져 갑니다. 이들은 한번 털어먹은 노인들을 다시 털어먹기로 하는 등 갖가지 방법들을 다 동원합니다. この名簿物件によっては自宅のタンス預金額も書いてあるじゃん。家が空いたとこに伸び突っ込むってのもありじゃね？空き巣ってこと？ふざけんじゃねなんで？手っ取り早いでしょ。え俺らの家業はあくまで詐欺だろうが 쿠사노는 단칼에 거절합니다. 姫か？どうした？美咲絶対に言うなって言われたんだけど 히메카가 미사키에게 쿠사노에 대한 이야기를 털어놓습니다. 쿠사노의 어머니는 독거 노인집 도우미 일을 하고 있었는데요. 몇몇 노인들은 지저분한 데다가 변태였습니다. 야쿠자絡みの仕事？誠が？ 친구에게 들은 얘기를 쿠사노 어머니에게 전달하는 미사키. 아들이 위험한 일을 하고 있다는 것 같은 제보. 어머니는 아들의 방을 뒤져봅니다. 今売り上げどんくらいなの？だいたい8000万くらいかな。8000万？でもこの調子だと目標達成いけるっしょ。いや実はそうでもねえんだよ。一番名簿ももう残り30件も残ってね。聞くんだけどお前はなんでこの仕事頑張ってんの？俺は親父さんの治療費それは聞いた。でももうそんぐらい稼いだろ。普通に戻ればいいって思わねえの？普通にはもう戻れねえ。怖い目にもあったけどむしろそれで目が覚めたっつうか後に引けなくなった。お前の言う通りこんな仕事他にねえよ。母さん。誠説明しなさい。いやこれは別に今の仕事がちょっと特殊で。パソコンの中も見た。驚いた。振り込め詐欺の作戦がびっしり。父さんの治療費も教育ローンもお年寄りから騙し取ったお金で支払ったってわけか。そうだよ。だってまともに働いたってこき使われるだけで手元にほとんど残らねえからさ。警察行く？警察？ありえねえ。うちら一家皆殺しだよ。そのでかい仕事ってのはいつ区切りがつくの？ノルマが厳しくて達成できるかどうか。でもうまくいけば辞める話も切り出せると思う。分かった。母さんもなんか手伝えるかもしれない。ノルマ達成させてそいつらとすっぱり縁切るの。 의외의 조력자 어머니. 노인 혐오가 걸릴 만도 했던 게 일하는 현장에서 항상 노인들에게 시달려왔던 어머니. 어머니는 자기 회사의 기밀 개인 정보들을 아들에게 건넵니다. 一番名簿と同じく持ち出し絶対現金。徳川さんにも神戸さんにもだ。え？なんで？上にはいいタイミングで説明する。 월 할당량을 채우기 위해 급조한 방법이었지만 기대 이상으로 무섭게 성과를 다시 올리기 시작합니다. はい。それで集金屋の手配を。車で行く。10分後だ。 그런데 또 다른 문제가 생기는데요.取りっぱぐれ。
山田が消えちまったこともあって集金屋の人手が足りてねえ。せっかくターゲット落としても売り子や出し子が出払ってる状態が続いてよ。おいがこのこと他の奴らに言うなよ。現場の指揮に関わっからよ。幹部さんは今禁止と対応策を話し合ってる。お前の方は指示が出るまで大口のターゲット狙うのは人やろ。あ、オッケーオッケー。心配はいらねえ。集金屋なら俺がいいの紹介してやっから。俺がすぐに梨つけてやっから。実は知り合いの紹介で良さそうなところが。俺の紹介じゃ信用できねえってば。いえ、そういうわけでなんでねえ、神戸ちゃん、なんで俺がヤクザだからね。ちょっとヤクザだから。ヤクザに紹介された集金屋じゃもしも金持って飛ばれた時泣き寝入りになっちまう。そう考えてんじゃないですかね。ちゃん、そんなこと考えたら勘弁してよ。いえ、そんなことは絶対に。足りねえだ。そっか、集金屋不足。他のやつには言うなよ。ああ、クルス聞いたぞ。あのさ、このことは。大丈夫。なんなら提案があんだけど。提案? 사기를 열심히 쳐도 자금 수급이 막힌 상황. 쿠로스와 함께 온 곳은 쿠로스의 친구들이 있는 곳. もうすぐ生きた魚介来るんで。いたなしだ。なんで? 그런데 친구들의 상태가 영 이상합니다. なんかまるで原始人だ。上に紹介できねえ。俺は帰る。謝れ。俺のダチ子を猿呼ばわりしてんじゃねえ。謝れ。いや、そういうつもりっちゃ悪い。お前のそういう上から目線な態度めっちゃムカついてたから。大卒？社会経験あり？なんか知らねえけどいい気になってっとな。そのうち背中刺されっつわ。刺される？刺されるって誰に？誰にだよ。例え話だろ。マジになんな。 어느 날 여느 때처럼 노인네 집에 출근한 쿠사노의 어머니는 鳥の里ステーションから来ました草野です。こんにちは。矢部さん、お具合いかがですか？矢部さん、ちょっと大丈夫ですか？ 강도를 맞닥뜨립니다. 母さん。驚いたでしょ。仕事先で空き巣で壊しちゃったの。くっそ。罰が当たったんだね。え？詐欺なんかに手貸したからこんな目に。私その絵も名簿に載せてた。もしかしたらあんたの仲間が。んなわけ。偶然だよ。走れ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 。え、緊急事態って？これ見てくれ。あ、これテレビで見た。この辺で年寄り狙いのノビが起きまくってんだろ。被害者全部 M 名簿と被ってる。情報が漏れてるってこと？かもしれない。いや、つかさ、そもそも M 名簿の元ネタって何なの？ 세이미야에게만 명부의 진실을 알려주는 쿠사노. しかもノビに巻き込まれて大怪我しちまって。もしかしてうちの誰かが？いや、そうは考えたくないけど。 M 名簿はもう使わない。草野、M 名簿なんでなくなったんだよ。すっげえヒット率だったじゃん。みんなが言った通り、勝手なことすると毒川さんとか怖いだろ。このペースだったらノルマも達成できそうだし、変なリスクを冒す必要ないだろ。M 名簿を下げてからノビのニュースは鳴りを潜めた。 쿠로스가 관여했는지 확실히 알 수 없지만 일단 그는 월 할당량에만 집중하기로 합니다. 이번 건만 성공하고 깔끔하게 손을 털기로 어머니와 약속했기 때문입니다. 誠も大変だね。おじさんのところと行ったり来たり。なんなのあの犯人のやつら。なんであんなことができんの？日本ってこんな国だった？私たちが小さい時からこんなだったっけ？ほんと最悪。水道水でいいよな。ああ。 퇴근 후 세이미야와 이런저런 이야기를 나눕니다. で、話って何？ああ、もうすぐノルマも達成すんだろ？だな。もし無事達成したら、俺この家業やめようと思ってんだ。いや、勝手に悪いと思ってる。でもおふくろとも約束したし、例えば一緒に辞めるとか、そんで2人で一緒に新しい仕事を探してさ。大卒のお前と中卒の俺で
一緒にやれる仕事なんて肩着じゃ存在しねえよ。ずっと付き合う気なんかねえだろ俺と。そんな。はあ、やっぱり見捨てられたか。俺なんか怖くて。何が？この仕事が楽しくなってきてたその自分の気持ちが。今さらいい子ぶんじゃねえよ。あ、はい。受け取りました。どうぞ。どうしました？叩きで詐欺の上がりぶんどられて900万のへこみこれどうすんだよ칸베ちゃん칸베는 수금에 있어서 더 보안을 신경 씁니다. 하지만 야쿠자가 제공한 수금책은 일한 첫째 날 바로 습격당합니다. 鉄壁の守りで名を売ってる集金屋なんだぜ。それがお前んとこの箱で取引始めた途端これってなんかおかしくねえか。うちのプレイヤーが叩きに噛んでると。だろうな。俺は奴らを信用しています。いや大体集金屋が変わった途端叩きが起きるって普通なら紹介者が疑われる話でしょ。お前そんなに俺とやりてえのか。戦争はやべえや。そこでいなりになったらあいつ味しめてまた叩きやりますよ。プレイヤーやってた頃が一番楽しかったよな。 쿠사노 일행은 다행히 월 할당량을 채우기 일보 직전입니다. 이거 요거세요. 이거 와. 자 이거. 괜히 자네도 넓었다. 돌았다. 수금책 터리범을 잡기 위해 도쿠가와가 잠복 근무를 하고 있었던 것. 아야 걱정이라! 도쿠가와-さん クルスが何したんですか? あの野郎叩きとグルだったんだよ! あ聞けよ俺! お前のこれ! 行くぞ!クルスさんのお宅ですか？クルスさんのお宅ですか？なんでここが人の家だと思ったんだ？都会は便利だしな。絶対そうだよ。そうだそうだ。じゃあ何入ったやつの人だ？わかんねえ。毒川さん、整いましたよ。禁止がうちを疑いやがるから罠を張った。そしたら早速一匹引っかかりやがってよ。ボコって聞き出した名前がクルス。絶対許さねえ。まだ仲間がいるんだよ。おしろ。セミヤってやつだよ。 알고 보니 쿠루스가 배신자였습니다. 충격적인 사실. 세미야도 쿠루스와 한패였던 것. 둘은 함께 쿠사노를 속이고 그의 명부를 이용하여 노인들의 집을 강도짓하고 있었습니다. 아, 야, 세미야와いませんね. 사라! てめえセミヤとグルか。まさか。てめえらいつもこそこそあったろが。叩きとかそんなこと絶対ないです。じゃあ俺が知らねえ名簿使ってんのは何だ。なんでそれを。やっぱりな、上がりが良すぎる。今のは釜かけたんだよ。逃げようとか考えんじゃねえぞ。くそ。出てねえんだよ。もう何してんだよてめえよ。掴んだって。てめえ俺が疑われてんだぞ。こんなつもりじゃなかったんだって。俺昔すげえ借金作ったって言ったろ。地味に詐欺続けて返すって手もあったよ。なんで俺に一言相談してくれなかったんだよ。だって相棒が仇に戻るってのに迷惑かけれねえだろ。やめろ。なんだよ。やめろ。お願いします。すいません。やだ。死にたくないです。
쿠로스는 결국 해결사에게 해결당합니다. 俺たちどうなるんでしょうか。草野お前いいネタ隠してたんだって。上に詫び入れで差し出すことになってな。ちょっと待ってください。なんだったら自分で持ってください。今回の件でうちの箱は評判がどっち。もう何もかも遅えんだな。俺が勝手にやったことでこいつは何も知らなかったんです。だからこいつだけは助けてやってください。お願いしますお願いしますお願いします。俺と毒川も昔はお前らと同じプレイヤーだった。手っ取り早く稼いでやめるつもりがずるずると続いてしまってな。うせろ。行け。 뜻밖의 자비. 둘은 도망칩니다. 나머지 일당들은 도쿠가와의 지시대로 쿠사노가 보유한 명부를 입수하기 위해 선을 넘고야 마는데요. パソコン奪うだけでしょ。暴力はダメだよ。じゃあてめえ一生そこ座ってろ。すいません。草野さん。おい草野。おい。 칸베는 야쿠자들을 의심했던 점, 그리고 막대한 손해를 끼친 점에 있어서 큰 대가를 치러야 할 겁니다. 向こう3年は上がりの8割差し出せってよ。マジっすか。仕方ねえよ。久しぶりだな。誰だ。 쿠사노에게 걸려온 의문의 전화. 이럴 수가. 야마다가 살아 있었습니다. 生きてたんだ。今お前いくらある？俺詐欺屋しくじったんだよ。ざまねえな。おい、有り金全部よこせ。どうせおめえみたいなクズ一人が何もできねえだろうがよ。誠、さきちゃん。警察は？来たけど何も話してない。それでいい。できるだけ普段通りにしてて。普段通り。 오늘은 아버지가 집에 돌아오기로 한 날. 어머니를 집에 홀로 두고 그는 전화를 받고 뛰쳐나갑니다. 지금까지 했었던 범죄의 흔적을 지우기 위해서였지요. 한때는 즐겁게 느껴지기도 했었습니다. 하지만 결국 사기는 범죄입니다. 자신만이 피해자이고 약자라고 느껴졌었던 그 시절. 잘못된 선택은 그에게 돌이킬 수 없는 상황을 초래하고 말았습니다. どうして若くて苦労してるお前らに分け与えようとしないんだ。本部に連絡。はい。いいかお前ら。もし捕まっても絶対だれんなよ。では以上をもって全ての業務終わり。解散。 그는 미사키를 찾아갑니다. ミサキ、なんていうかごめん。帰って。警察には黙っててくれ帰ない？ってよ。 다시 일상으로 돌아온 쿠사노. 예전처럼 평범한 일상을 살 수 있을까요? やり直そう。家族3人で。おい！てめえ！誠！せっぱ。これで全部だよ。これで全部かこれ。そうだっつってんだろうがよ。 쿠사노는 사기로 모은 돈을 그냥 야마다에게 줘버립니다. 돈이 아깝고 말고는 지금 그에게 문제가 아닙니다. 그냥 예전 순수했던 그때로 돌아가고 싶을 뿐입니다. ちょっと休んだら一気に取り返しましょう。お前番頭継ぐ気ねえか。え？ありがとうねお兄さん。ありがとう。ありがとうねお兄さん。いやーなんか疲れちまってな。箱もこれも一切合切。
お前に譲るわ。冗談っすよねカメさん。まあ次はもう少しさっぱりした商売やってみるわ。今さら違う生き方なんてできるんですかね。やってみるわ。あれいいかも。これじゃないの？あ、これね。うん。そこ。 엎질러진 밀가루. 그는 스스로를 합리화하고 변명합니다. 弱者救うための社会制度も何も頼れない。どうにもできなかったんだよ。本当ごめんなさい。誠、お母さんそれ違うと思う。父さんだ。 하지만 정의의 철퇴는 피할 수가 없었죠. お前が被害者から奪ったのは金だけじゃない。尊厳だ。つまり身の回りのお世話だけじゃないんです。 세미야는 진짜 영업사원이 되었습니다. 노인들을 상대로 사기를 쳐왔기 때문에 그런지 노인들을 제법 잘 상대하게 되었습니다. 구치소에 갇혀있던 쿠사노는 풀려납니다. 소꿉친구 미사키가 증언을 철회했기 때문입니다. 妻美咲が証言をひっくり返さなければお前を無所にぶち込めだ. 저도 보이스피싱 전화를 여러 번 받아 보았는데요. 수법은 날로 영악해지고 치밀해집니다. 문제는 젊은 세대들보다 노인들이 이런 사기에 취약하다는 것. 살아남기 위해 기꺼이 타인의 삶을 파괴해야만 했던 모순된 비극. 오, 마코토. 久しぶりやな. 씁쓸하지만 외면할 수 없는 그늘진 이야기를 담은 스캠. 오늘의 리뷰 서랍장은 더 조용히 닫겠습니다. 감사합니다.